วัสดีครับผม มาอีกแล้วเด้อ มื้อนี้ตื่นแต่เดิกแต่เช้า พาพี่พาน้องมาหาผึ้งมิม มาหารังมิมเดือน 5 นะครับ เดือนนี้นะครับ เข้าเดือน 4 เดือน 5 ช่วงฤดูกาลนี้ พี่ๆ น้องๆ สายพรานป่า อ้ายๆ สายพรานนะครับผม เพิ่นกะพากันออกหาของป่า เช่น หาดอกกระเจียว หาแมงจีนูน หลายๆ คน อ้ายๆ เพิ่นเป็นพรานอีหลี เพิ่นกะหามิม หลายๆ คนกะหาผึ้งมิมครับผม มื้อนี้ผมพาพี่พาน้องออกดงออกป่า มาหารังมิมเดือน 5 มาแต่เดิกแต่เช้า มาแล้วกะพ้อเลยครับ รังแรกแหกหมาน ตัวนี้เป็นผึ้งมิมนะครับ อยู่ข้างหนทางเด้อพี่น้องครับผม หัวน้ำหวานกะคือใหญ่มากๆ นะครับผม เป็นมิมที่รังใหญ่แฮง รังนี่เกือบ 1 กิโลได้เลยแหละครับผมพี่น้อง รังใหญ่อีหลีครับผม มาเอากับน้องโทนี่นะครับผม ขี่รถเลาะหามาตามถนนหนทางครับผม ขี่มา ขี่มา มาพ้อแนมเข้าไปเฮ็ดอาดสาดอยู่พี่น้องเอ้ย รังใหญ่ หัวน้ำเต็มเหยียดๆ เลยครับผม มื้อนี้เอาบรรยากาศการมาหาผึ้งมิมมาฝากเอื้อยอ้ายเด้อมื้อนี้ โอ้โห พุ้นน่ะพี่น้องครับ ผึ้งมิมรังนี่เป็นผึ้งที่ดุมากๆ เลยครับ ตั้งแต่ผมเคยไปเอามิมมาพี่น้องครับ น่าจะ 10 กว่ารัง 15 16 รังแล้วล่ะ หลายปีที่ผ่านมา บ่เคยถูกตอดจักเทื่อ มาเอาผึ้งมิมรังนี่โดนตอดนิ้วไปสามแม่ครับ มือไข่อึงลึงเลยครับพี่น้อง ผึ้งมิมรังนี่เพิ่นดุมากๆ เลยครับ ดีที่บ่มีผึ้งกำพร้านะครับ มีแต่ตัวแม่มิม เฮาก็ต้องใส่ควันตลอดเวลาเลยเด้อครับ ถ้าเฮาบ่ใส่ควันนี่เพิ่นจ้องที่จะใส่เบ้าตาเฮาเลยครับ จ้องที่จะใส่มือใส่ปากเฮาโปลกปกเลยเด้อครับผม พี่น้องครับ พี่น้องรับชมคลิปนี้ ถ้าพี่น้องเห็นผึ้งมิม พี่น้องอย่าฟ้าวไปเอาเด้อ ต้องให้ผู้เชี่ยวชาญเพิ่นไปเอาเด้อครับ มิมบางรังหรือบางรังนี่อาจมีผึ้งกำพร้า ผึ้งกำพร้าหมายความว่าผึ้งที่เพิ่นเคยถูกนายพรานที่เอาจากรังผึ้งนะครับ เพิ่นบ่มีหม่องอาศัยแล้ว เพิ่นก็มาอาศัยรังมิมอยู่ ผึ้งนี่เป็นอิหยังที่ตอดนี่ โอ้โห ปวดมากๆ เลยนะครับ ถ้าโดนเข้าหลายๆ แม่นะครับ แฮงคักกว่ามิมเด้อครับผม มื้อนี้เอาบรรยากาศการมาหารังมิมมาฝากพี่ฝากน้องนะครับผม สำหรับคลิปนี้ผมก็สิขอลาพี่ลาน้องไปเพียงส่ำนี้ ขอบคุณพี่น้องหลายๆ ที่ให้การติดตามรับชมและสนับสนุนเด้อครับ มื้อนี้มาหารังมิมเดือน 5 ครับผม